觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。延續進前看著南非哪裡報導，今晡愛過進一步關心，分人講係天弓之國个南非。雖然自然風景恁靚，天時好，又毋會濫个生活環境，毋過事實上，當多徙去南非个民眾，日儕過到心寒膽顫。會有恁呢个安全疑慮，係因為到南非產業結構顯明毋平衡，造成當地个貧富爭差緊來緊大。那麼到新冠疫情過後，窮苦失業忒多，國內經濟死缺缺，造成南非使得講逐日攏有人分人謀忒、搶劫這兜事情。來看客家新聞團隊記者胡文志同林伯君去南非个報導。 然後你現在看那個大樓那裡，對，就是耶堡最高級的區，商業區。 哦，這是一線之隔欸。 一條路，這邊是貧民區，這邊是高檔區。 貧窮同富貴，界線當分明，生活在貧民區个南非人，只希望求三餐飽。好，記者這下其實就入到這南非个經濟中心，約翰尼斯堡个市中心這搭仔。其實這位咧，舊个城區這位，在地人就講這位緊來緊危險。毋過𠊎等本旦想愛來這位，在地人緊阻擋𠊎等來這位，因為實在忒危險了。這擺𠊎等坐到這車頂高，就做得看到這車門啊、門窗都關到核核，就會驚等下就會有麼个搶人个事件就恁樣發生呢。目前上面做得看到，這還係朝晨个9點、10點邊呢，其實看起來人還係真蠻多，無麼事情發生。毋過等下到當晝過後呢，照在地人个講法，就有其他个事情會多多个較危險个。 南非治安是因為肚子餓的關係嘛。哦，南非現在失業率，政府給的數據是30%的，其實我相信哈，大概是比較接近50%的。那你當你有6000萬人，有3000萬人沒有工作，沒飯吃，那唯一的辦法就是偷啊、搶啊。 官方發布个三成失業率數據，就連首都市議員都當毋相信。照世界銀行進行統計，2021年南非个失業率係全世界盡高个，來到29.8%，超過吉布提个24.9%，加薩同約旦河西岸个25.7%，同史瓦帝尼个24.3%。就連帶加深了南非境內貧富所爭，甚至在聯合國南非失業報告當中，乜已經講了一等嚴重个話，講這會係南非个定時炸彈。記者也在南非个行政首都Pretoria現在个市中心，其實乜做得發現到，這下咧，這附近咧，其實乜做得觀察到，大體都係烏人還較多。毋過記者實際觀察到咧，這位个社會治安氣氛，無像這位个經濟中心約翰尼斯堡這位恁緊張。毋過其實乜做得看到，在𠊎後背這位，頭一任總統个雕像，佢个附近呢又用鐵欄圍等佢。議員就講哦，會希望再來莫再過有人再過破壞佢這本旦个歷史文物。 主要是因為貧富差距比較巨大，OK，所以產生的這種反應會，效果會比較明顯，然後再加上這幾年的這個疫情，所以導致這個整個經濟的蕭條、失業率的提高。好，那當然就像還有的就是說，我們的政府是這個政府這個稅收這一邊，他們事實上也有很多的一些政府的貪腐啦、稅收的不足啦，所以產生說，連帶的這種反應。 等一下去我公司的話，我就換一台車，就不開這個車了。 好。 因為要偽裝一下。 時時都當驚心，因為華人在南非有一多人做生理賺大錢，還過平常時當慣用現金，大把大把錢帶到身項，還過東方人个樣仔，在這位異少看到，還會分人看做係有錢人，會起歪心。 他穿著西裝打領帶，他拿著這個便裝，他大風的，他說我是勞工局的，要來查一下，對對，要來查一下工廠。他一進來，槍就拿起來了，鑰匙拿出來，key拿出來，手機、那個搜身、銀行卡，不拿出來就是打你，要不然就開槍了，好多都被打死了，大陸人。拚聲啊，一下命就無忒了。尤其遇著華語分眾人打死，在地華語職業律師乜緊分頭，處理幾下件無結無煞个案件，試圖趁做得防就防，做得閃開就遽遽走。 有些做生意在城裡面開店的，那他們自己本身的這個風險就比較高。那確實有聽過，也蠻多的，但是就是主要自己要注意一點。那你自己本身進出，因為他們現在有一個問題哦，為什麼他們比較喜歡找華人？是因為我們華人喜歡用現金。對，他們像我們這種就是，因為他就是覺得現金比較好用吧，所以他們就會變成說，這個他們就比較容易變成目標了。 要外帶來這邊吃。 就算大家打卜有加安鐵門、護欄，甚至係鐵網，還係有可能會防毋著。 一般吼，一般公司工廠吼，通常鐵門、吼，安全門、安全出門，這係鐵，這係基本个。還有兜人會做个鐵網、鐵網、電網吼，也有人請保鏢，吼，就是請黑人保鏢。然後呢，他們也是持槍的，哈，有散彈的長槍在外面，在裡面呢就是手槍。但是這個，這有無有隻門險啦？這下當多案件發生个時節吼，事實上係因為本身个有人摎外背人串通。 在地鄉親就講，幾年前，逐儕人做得講都有重个愛保護自家，毋過這下， 無像顛倒較安全，有像顛倒門險，因為你會去威脅，吼，所以還較門險。所以這下係堵著，正經堵著个時節，隨便你，你要怎麼樣都可以，不要殺了我就好。 逐日都過到心寒膽顫，注意安全係逐日盡重要个任務。保護自家做毋得斷根，毋過愛仰仔做正做得安全等呢？ 那唯一可以改變的就是說，我們必須要把南非的這個地方，哦，把它環境改變成能夠吸引企業進來投資的一個國家，製造創業機會。只要有創業機會，大家，哦，能夠安居樂業，那怎麼會有治安問題呢？ 南非經濟情形變到緊來緊毋好，乜係在地治安問題緊來緊嚴重个主要原因，乜係在地所有族群吂脫離个一場噩夢。生活到彩虹國度下个居民，哪時正做得毋使驚驚險險過日仔呢？佢兜還在該等。